고보는 전국의 산지에 드물게 자라는 향기가 매우 강한 약용식물입니다. 높은 산에 자라는 여러 살이 풀러 줄기는 높이 30 내지 80cm 전체에 털이 전혀 없고 향기가 강합니다. 잎은 어긋나며 3회 깃골 겹잎으로 가늘게 갈라집니다. 꽃은 8, 9월에 피며 흰색입니다. 겹산형꽃자래를 이루고 작은 산형꽃자래는 15개 내지 20개입니다. 꽃밥은 자주색입니다. 중국 동북부 지역에도 자라며 뿌리를 감기 두통의 약재로 사용합니다. 고보는 산형과에 속하는 약용식물로서 향기가 매우 강한 여러 살이 풀립니다. 대결합니다.